హాయ్ అండి. ఎలా ఉన్నారు అందరూ? వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. మళ్ళీ తాతయ్య వచ్చారనమాట. జ్ఞాన్వికాని చూడటానికి అమ్మమ్మ మీద అలిగి వచ్చారు. మరి ఎందుకు అలిగారో నాకైతే తెలీదు. ఇదేమో వీట్ కేక్. రెసిపీ మనది, చేసింది మాత్రం చూస్తున్నాను అనమాట. చాలా పర్ఫెక్ట్‌గా వచ్చింది. బాటమ్ కూడా తిప్పి చూపిస్తాను చూడండి. ఫ్లిప్ చేసినా గానీ ఎంత పర్ఫెక్ట్‌గా వచ్చిందంటే, ఇది వీట్ కేక్. బెల్లం వేసి, పెద్దవాళ్ళు కదా తాతయ్య వాళ్ళు, నలగదని చెప్పి బెల్లం వేసి, షుగర్ పేషెంట్స్ అందులోను అలా ముక్కలుగా కట్ చేసి బాక్స్లో పెట్టిస్తే తింటారులే అని చెప్పి అలా వీట్ కేక్ చేసి ఇచ్చామన్నమాట. ఆ అమ్మ వాళ్ళ పందిరి కింద బర్డ్ చిన్న నెస్ట్ పెట్టిందనమాట. దానిలో చూడండి 3 బర్డ్స్, అమ్మ వచ్చిద్ది, నాకు ఆమె తెచ్చిద్ది అని చెప్పి ఎదురు చూస్తూ ఉన్నాయి. బాగా ఆకలి తీరిపోయాక హాయిగా బొజ్జున్నాయి అనమాట. ఆ వీడియో నెక్స్ట్ వస్తుంది చూడండి. అవి హాయిగా నిద్రపోతున్నాయి. అమ్మ కోసం వెయిట్ చేసి చేసి తిని తిని పొట్ట నిండిపోయి హ్యాపీగా నిద్రపోతున్నాయి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్. ఇంకా కొన్ని వీడియోస్ కింద ఉన్నాయి చూడండి ఈ ఛానల్లో. థ్యాంక్ యూ అండి. థ్యాంక్